हाय फ्रेंड्स वेलकम टू एएच टाइम्स फ्रेंड्स अंदर की डोक्रा महिला रुणमाफी की संबंधी कोई इंपारटेंट अपडेट्स अच्छे जरिए सो अपडेट गुजरा वीडियो सो मन को डोक्रा महिला रुणमाफी अभी एपूार प्रभुत्म आलरेडी अच्छे डेट अनौंसमेंट सो इंदो भाग में एवरकते रुणमाफी कावा वालू कोई डाक्युमेंट्स सबसे प्रभुत्म चाहिए जरिए सो आ डाक्युमेंट्स तो मन को कैस्ट सर्टिफिकेट सबसे चपड़े जरिए सो कैस्ट सर्टिफिकेट सबार कदा सो ओसी वालक वस्तुंदा रादा अनि चेप्पेसी सो चाला मंदिकि अयिते ओक डौट अयिते उंदंडि सो आ डौट्स अन्नी क्लियर चेयडानिकि ओक वीडियो ने चेस्तुन्नानंडि सो ई वीडियो ने मीरु स्किप चेयकुंडा एंड वरकु चूडंडि अप्पुडे मीकु क्लियर गा अर्थमवुतुंदि अलागे ओक चिन्न रिक्वेस्ट फ्रेंड्स ई वीडियो गनुक नच्चिनट्लयिते तप्पकुंडा ओक लैक् चेयंडि मीरु चेसे लैक् नाकु एंकरेज्मेंट अंड सपोर्टिविटी गा अयिते उंटुंदि अलागे इंतवरकु एवरैना मन चानल नि सब्स्क्राइब चेसुकोबोते वेंटने रेड कलर लो उंडे सब्स्क्राइब बटन नु क्लिक चेसि पक्कने उन्न बेल ऐकान नि एक्टिवेट चेसुकोंडि गवर्नमेंट कि संबंधिंचिन प्रति चिन्न अपडेट मन चानल द्वारा मीरु तेलुसुकोवच्चु अलागे एस्पेशल्ली ఎవరైతే డోక్రా మహిళలు ఉన్నారో వాళ్ళు తప్పకుండా మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి సో డోక్రా మహిళలకు సంబంధించి ఏ చిన్న అప్డేట్ వచ్చినా మన ఛానల్ ద్వారా మీరు తెలుసుకోవచ్చు అలాగే ఈ వీడియోకు సంబంధించి మీకు ఏదైనా డౌట్స్ ఉన్నా గానీ మీరు కామెంట్ సెక్షన్ లో కామెంట్ చేయండి నేను రిప్లై అయితే ఇస్తానండి సో అలాగే ఇన్ఫర్మేషన్ గురించి చాలా మందికి అయితే తెలియదండి సో ఇన్ఫర్మేషన్ ను మీకు తెలిసిన వాళ్ళందరికీ షేర్ చేయండి లెట్స్ స్టార్ట్ అవర్ వీడియో ఫ్రెండ్స్ सो फ्रेंड्स एपीसीएम जगन मोहन रेड्डी गारु तनु पादयात्र चेसे समय में सो डोक्रा महिलालकु संबंधिंचिन रुणमाफी अनेदी क्लियर चेस्तामनि चेप्पि हामी अयिते इव्वडम अयिते जरिगिंदि सो अंदुलो भागंगा एंटंटे डोक्रा महिलाल रुणमाफी की संबंधी कोई डाक्युमेंट्स अनेदी सब्मिट चेयालनि चेप्पि प्रभुत्वं अयिते चेप्पडम अयिते जरिगिंदि सो डाक्युमेंट्स तो पाटु मनं कास्ट सर्टिफिकेट कूडा सब्मिट चेयालनि चेप्पि चेप्पडम अयिते जरिगिंदि सो कास्ट सर्टिफिकेट अनेदी सब्मिट चेयमन्नारु कदा सो ओसी वाल्लकि ई रुणमाफी अनेदी वेस्तारा लेदा अनि चेप्पि चाला मंदिकि अयिते डौट अयिते उंडंडि सो दानिकन्ना मुंदु मनं सो कोई डाक्युमेंट्स अन्नारु कदा सो आ डाक्युमेंट्स सब्मिट चेयाली अलगे डाक्युमेंट्स अनेदी एवर दग्गरिकि वेल्ली सब्मिट चेयाली दानि गुरिंचि अयिते चूद्दामंडि सो फस्ट आफ् आल् एवे डाक्युमेंट्स सब्मिट चेयालो दानि गुरिंचि अयिते चूद्दामु सो मीरु क्लियर गा अयिते नोट चेसुकोंडि सो फस्ट मनं सब्मिट चेयवाल्सिंदि एंटंटे आधार कार्डु सेकंड वन चूसुकुन्नट्लयिते कास्ट सर्टिफिकेट अलगे थर्ड वन वच्चेसि बैंक पासबुक फ्रंट पेज मनं जिराक्स चेसुकोनि आ कापी अनेदी सब्मिट अयिते चेयवाल्सि अयिते उंटुंदि सो ई डाक्युमेंट्स अन्नी तीसुकोनि मनं एवरि दग्गरिकि वेल्लि सब्मिट चेयालंटे सो मनमु मनकु मन ग्रूप की ओक लीडर अयिते उंटारु कदंडि सो आ लीडर कन्ना मनं वेल्लि सब्मिट अयिते चेयोच्चु लेदनुकुंटे मी ग्रूप की आर्पी अने व्यक्ति अयिते उंटारंडि सो आर्पी कु मीरु वेल्लि डाक्युमेंट्स अनेदी सब्मिट चेसिना सरिपोतुंदि सो मीरु बैंक अयिते वेल्लवल्सि अयिते उंटुंदंडि सो अलागे मीकु ई डोक्रा महिलालकु संबंधिंचिन रुणमाफी अमौंट अनेदी सो मी ओक अप्पु खाता कूडा वेयरंडि अलागे मी पोदुपु खातालो कूडा वेयरु सो मीकु एदैते पर्सनल अकौंट अयिते उंटुंदो सो आ पर्सनल अकौंट की ई अमौंट अनेदी मीकु డిపాజిట్ అయితే చేయడం అయితే జరుగుతుంది సో మీరు ఆ పర్సనల్ అకౌంట్ కి సంబంధించిన డాక్యుమెంట్స్ అనేది సబ్మిట్ అయితే చేయవలసి అయితే ఉంటుందండి సబ్మిట్ చేస్తేనే మీకు అమౌంట్ అనేది మీ అకౌంట్ లో అయితే డిపాజిట్ చేస్తారు సబ్మిట్ చేయకపోతే మీకు అమౌంట్ అనేది రాదండి సో అలాగే మనకు కాస్ట్ సర్టిఫికెట్ అనేది సబ్మిట్ చేయాలని చెప్పేసి గవర్నమెంట్ అయితే చెప్పడం అయితే జరిగింది సో ఈ కాస్ట్ సర్టిఫికెట్ కి సంబంధించి మళ్ళీ దీని గురించి అయితే చూద్దామండి సో ఫస్ట్ మనకి ఏందంటే డ్వాక్రా మహిళల రుణమాఫీకి సంబంధించి మనకు ఎంత వరకు మాఫీ చేయనున్నారు అలాగే మనకు ఒక్కొక్క మహిళకి ఎంత లబ్ధి చేకూరునుంది అలాగే ఒక్కొక్క గ్రూప్ కి మనకు మొదటి విడతగా ఎంత అమౌంట్ వేయనున్నారు సో దానికి సంబంధించి అయితే చూద్దామండి సో మనకు ఏపీసీఎం జగన్ మోహన్ రెడ్డి గారు తను పాదయాత్ర చేసే సమయంలోనే సో మనకు డ్వాక్రా మహిళలకు సంబంధించిన రుణమాఫీ అనేది 5 లక్షల వరకు అయితే మనకు మాఫీ చేస్తారనేసి చెప్పడం అయితే జరిగింది సో ఒక్కొక్క మహిళకు చూసుకున్నట్లయితే గనక 50,000 వరకు అయితే లబ్ధి అయితే చేకూరుతుందండి సో అలాగే మనకు ఈ డ్వాక్రా మహిళల రుణమాఫీకి సంబంధించి మొదటి విడతకు ఏందంటే 6,700 కోట్ల రూపాయలు అయితే అమౌంట్ అనేది శాంక్షన్ అయితే చేయడం అయితే జరిగింది సో దీనికి సంబంధించి ఏంటంటే మనకు 933,000 మంది డ్వాక్రా గ్రూపులకు అయితే రుణమాఫీ చేయనున్నారని చెప్పేసి మనకు ఏబీసీఎం జగన్ మోహన్ రెడ్డి గారు అయితే ప్రకటించడం అయితే జరిగింది సో అలాగే మొదటి విడతకు సంబంధించి మనకు ఒక్కొక్క గ్రూప్కి ఎంత వేస్తారంటే సో 125,000 వరకు అయితే ఒక చేకూరుతుందండి ఒక్కొక్క గ్రూప్కి అంటే ఒక్కొక్క మహిళకు అకౌంట్లో ఎంత పడుతుందంటే సో 12,250 రూపాయల వరకు అయితే వాళ్ళ యొక్క అకౌంట్లో అయితే డిపాజిట్ అయితే చేయడం అయితే జరుగుతుందండి सो इप्पुडु वच्चेसि मनकु कास्ट सर्टिफिकेट की संबंधी अयिते चूद्दामंडि सो मनकु गवर्नमेंट एंटंटे एप्पुडु अडगनिदि इप्पुडु एंटंटे मनकु कास्ट सर्टिफिकेट अनेदि इव्वमनि चेप्पेसि अडुगुतम अयिते जरुगुतुंदि सो कास्ट सर्टिफिकेट अनेदि एस्सी वाळ्ळकि इस्तारंडि अलागे बीसी वाळ्ळकि इस्तारु एस्टी वाळ्ळकि इस्तारु बट ओसी वाळ्ळकि मात्रं कास्ट सर्टिफिकेट अनेदि इव्वरु सो ओसी वाळ्ळकि इव्वरु काबट्टि माकु रुणमाफी चेस्तारा लेदा अनि चेप्पेसि चाला मंदिकि अयिते डौट अयिते उंदंडि सो अदेम कादंडि सो बजेट अनेदि गवर्नमेंट अलॉकेट अयिते चेसिंदि सो एंटंटे मनकु एस्सी संघालकु एस्टी
ఎస్టీ సంఘాలకు అలాగే బీసీ సంఘాలకు అదర్ క్యాస్ట్స్కి ఈ విధంగా ఏంటంటే గవర్నమెంట్ ఏంటంటే వాళ్ళ యొక్క సంఘాలకు ఏంటంటే బడ్జెట్ అనేది అలాకేట్ చేసినందు కారణంగా క్యాస్ట్ సర్టిఫికెట్ అనేది కావాలని చెప్పేసి చెప్పడం అయితే జరిగింది. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చూడండి, ఇప్పుడు ఎస్సీ క్యాస్ట్ అనుకోండి, సో వాళ్ళకి రుణమాఫీ చేయాలంటే ఎస్సీ సంఘానికి సంబంధించి బడ్జెట్ అనేది అలాకేట్ అయితే ప్రభుత్వం అయితే చేయడం అయితే జరిగింది. సో ఆ రుణమాఫీ అనేది ఎస్సీ క్యాస్ట్ అనుకోండి, ఎస్సీ క్యాస్ట్లో నుంచి వాళ్ళకు రుణమాఫీకి సంబంధించిన అమౌంట్ అనేది వేయడం అయితే జరుగుతుంది. సో ఈ విధంగా ఏంటంటే ప్రభుత్వం బడ్జెట్ అనేది అలాకేట్ చేయడం వలన సో క్యాస్ట్ సర్టిఫికేట్ అనేది అడగడం అయితే జరిగింది. సో మేము ఓసీ కదా, మాకు క్యాస్ట్ సర్టిఫికేట్ అనేది రాదు కదా, మాకు రుణమాఫీ వేస్తారా లేదా అని చెప్పేసి మీకు టెన్షన్ ఏమి పడకండి, సో మీకు కూడా రుణమాఫీ అనేది వస్తుందండి. సో ఫ్రెండ్స్ నేను ఏదైతే డాక్యుమెంట్స్ చెప్పాను కదా, ఆ డాక్యుమెంట్స్ అనేవి మీ యొక్క గ్రూప్ లీడర్ దగ్గరైనా కానీ లేకుంటే మీ యొక్క టీమ్ ఆర్పీ అనేవారు ఉంటారండి, ఆర్పీ దగ్గరైనా కానీ మీరు సబ్మిట్ అయితే చేయాల్సి అయితే ఉంటుందండి. సో ఫ్రెండ్స్ నేను ఈ యొక్క అప్డేట్ గురించి చెప్పడానికి ఈ వీడియోనే చేస్తున్నాను ఫ్రెండ్స్. ఈ వీడియో కనుక నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. గవర్నమెంట్కి సంబంధించిన ప్రతి చిన్న అప్డేట్ మన ఛానల్ ద్వారా మీరు తెలుసుకోవచ్చు. అలాగే ఎస్పెషల్లీ ఎవరైనా డ్వాక్రా మహిళలు ఉన్నట్లయితే కనుక వెంటనే సబ్స్క్రైబ్ చేసుకొని మన ఛానల్ని ఫాలో అవుతుండండి. సో డ్వాక్రా మహిళలకు సంబంధించి ఏ చిన్న ఇన్ఫర్మేషన్ వచ్చినా కానీ మన ఛానల్ ద్వారా మీరు తెలుసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఆల్ ద బెస్ట్.